네, GJY입니다. 오늘은 제가 콜라랑 밀키스, 아니 콜라네 사이다랑 밀키스 원샷 하기를 찍을 건데요. 제가 두 개 다 먹진 않겠죠. 게스트를 불러왔습니다. 나와주세요. 안녕하세요. 제 이름은 어준혜입니다. 네, 갑니다. 오늘은 제가 사이다를 원샷 해보도록 하겠습니다. 제가 빨리 조금 더 먹으시죠. 이제 적당한 비율로 맡아야 하기 때문에 좀 먹도록. 이거를 먹고 싶다. 자, 이렇게 보이나? 뭐야? 오케이. 3, 2, 1. 보여. 그냥 이렇게. 싫어.